10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ก็ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ และก็เจริญปอนต้อนฮับญาติโยมศรัทธาสาธุชน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำก็ดี ของวัดฝายหินก็ดี ตลอดจ๋นของญาติธรรมตี้ได้ฮับฟังแล้วกดแชร์กดไลค์ ก็ตะกี้แวบๆ หันครูบาอาจ๋ารย์หลายรูปหลายองค์เข้ามา แต่ต๋อนนี้มันไหลขึ้นตังบนละ ผ่อบ่ตัน ตี้หันต๋อนนี้ก็มีต้านเจ้าสิทธิชัย อินทวโณ ปี้หมอมัทนามพันธ์ แล้วก็คุณโยมชนจันทร์ สอนคำ ก่ำลังเข้ามาชม ก็ขอต้อนฮับและถวายก๋านต้อนฮับทุกรูปทุกองค์ทุกต๋นนะครับ เจริญปอนต้อนฮับญาติโยมทุกท่านตวย วันนี้อากาศสดชื่นแจ่มใส เย็นสบาย ฝนฟ้าตกลงมา ถวายก๋านต้อนฮับต้านเจ้าหลวงป้อต้านพระครูสถิตเน่อ ติดต๋ามอยู่ตึงวันตึงวัน ก็ขอกราบขอบพระคุณตวย อากาศเย็นสบาย ตั้งแต่ตะวามา ฝนฟ้าตกลงมา ตะคืนนี้ก็มีหมอกเบาบางลงไป เจ๊านี้ก็ยังมีอยู่ ก็แหมสักวันนี้หรือวันพูกก็คงจะพายุเคลื่อนคล้ายไป จื้อหยังฮู้ลืมไปละ พายุจื้อมันเป๋นตางญี่ปุ่น โกโกะกะกะโงะอะหยัง โงะโงะแงะอะหยังบ่ฮู้ จ๋ำบ่ได้ละ ลืมไปละ ก็สร้างความชุ่มฉ่ำ จุ่มจื้นเย็นสบาย หื้อตึงมนุษย์ หื้อตึงต้นไม้ต้นตอก เย็นสบาย ต๋อนนี้อะหยังก็ลูกโก่งพญาอินทร์ ถ้าจะปิ๊กมารอบสองแหมเนาะ หลังจากตี้หนก่อนๆ ฝนบ่ค่อยนัก ก็บ่ค่อยเต้าใดปี๋นี้ อากาศเย็นก็แป๋งจิตแป๋งใจ๋หื้อเย็นสบายไปตวยเน่อ ในช่วงนี้ภาวะต่างๆ ก็จะไปเครียดไปตวยมัน แป๋งใจ๋หื้อเย็นสบาย ยึดเอาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เอามาประพฤติปฏิบัติไป จ๋ำศีลกิ๋นตาน บำเพ็งภาวนา ไหว้พระสวดมนต์ไป อันเนี้ยจะเป๋นสิ่งตี้เปิ้ง สรณะตี้สูงสุดในจีวิตของเฮา บ่มีอันใดตี้จะเทียบได้ละ เจริญปอนโยมปี้จัญญา ฟองศักดิ์เน่อ ก่ำลังเข้ามาชมตางรายก๋านตางเฟซบุ๊ก เข้ามาแล้วก็เมตต๋าครูบาอาจ๋ารย์ก็ดี ญาติโยมศรัทธาเฮาก็ต๋ามเน่อ ได้กดแชร์ กดไลก์ ส่งสัญญาณไปตวย เปื้อตี้จะได้หื้อธรรมะเป๋นตานในยามเจ๊า ช่วงนี้ก็ต้องขอสุมาอภัยก่อน เพราะว่าอากาศเย็นๆ นี่เสียงจะบ่ค่อยเปล่งปล่อยเนอะ กระแอมกระไออยู่ ก็เวลาไปเรื่อยๆ บ่ได้หยุดรอ บ่หื้อเสียเวลาเนาะ มาฟังน้ำฟังธรรมกั๋นก่อน ในเรื่องของมณีจันตะกุมารไขแสง ตี้ได้นำมาเตสน์เตสนาหื้อครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรเฮาก็ดี ป้อออกแม่ออกศรัทธาก็ต๋าม ได้สดับฮับฟังกั๋นมาตึงวันตึงวัน ก็ผ่านป๊นไปเจ็ดผูกแล้วเนอะ วันนี้จะขึ้นผูกถ้วนตี้แปด เรื่องราวของมณีจันตะกุมารไขแสง ในต๋อนตี้แล้ว ลำดับลำดามาเถิงยัง โอ้ ตุ๊ปี้ชน สาธุเนอะ ถวายก๋านต้อนรับ ได้เข้ามากราบไหว้สา สาธุ ขอถวายก๋านต้อนรับตวยเนอะ ตังปู๊นตังเจียงดาว ถ้าจะเย็นสบายเนาะ เห็ดถอบนักก่อ กาว่าหน่อนักบ่ฮู้เนาะ อะหยังก็อาหารต๋ามฤดูกาลจ้ะ มีตึงเห็ดถอบ มีตึงหน่อ มีตึงแมงมัน เปิ้นไถ้ได้ฉันเต๋มอิ่ม ถ้ามันเหลือก็เอาไหลน้ำปิงล่องมาเนอะ เดี๋ยวจะอยู่หน้าวัดนี่เกิดเอา ส่งปิ๊งเข้ามา หลวงป้อส่งไปแล้วเนอะ หน่อ มณีจันตะกุมารในต๋อนตี้แล้ว มาเถิงยังตางโพธิสัตว์เจ้า หรือว่าพญามณีจันทร์ หลังจากตี้ได้รับราชสารหรือจดหมายก้อมจากเมียฮักคือพรหมปั๋น ตี้ได้ส่งลิขิต หรือว่าส่งจดหมายฝากมากับเสนาอามาตย์ว่า โอ้ บ่าเดี่ยวเนี้ย ตั้งแต่ข้าเจ้าปัดพรากจากเจ้าปี้ปิ๊กมายังบ้านยังเมือง ป้อก็ได้จะยกข้าเจ้าหื้อคนอื่นเนอะ ข้าเจ้าก็บ่ใจ้ยอม ฮักเดียวใจ๋เดียว ไม่มีใครอื่นใดนอกเหนือจากเจ้าพี่ แล้วก็แต้มต๋ามลายต่างๆ มา มณีจันทร์ได้อ่านผ่อ โอ้ เป๋นจาอี้ลูก ก็ปึกษาตึงเหล่าข้าราชบริพาร เสนาอามาตย์ เจ้าบ้านเจ้าเมืองตังหลายว่า จะเยียะจาใด หมู่เจ้าบ้านเจ้าเมืองก็บอกว่า โอ้ บ่ใจ้มีก้าเมืองกาสีโล ตี้มีป้อจายอะ บ้านเฮาก็มีโล เมืองเฮาก็มีโล นักรบเฮาก็มีปะเลอะโล ฮบก็ฮบก่ะ มันจะมอกใด สมัยก่อนมันบ่มีอัน ไอ้นิวเคลียร์ บ่มีปรมาณูเนาะ เตียวตี๋น ห้างจ๊างห้างม้ากั๋น สู้กั๋นด้วยดาบด้วยอย่างนี้ แต่บ่าเดี่ยวนี้เนาะ อยู่ประเทศเขาปู๊นน่ะ กดปึ้งเดียวเรียบร้อย เมื่อตกลงกั๋นจาอี้ก็เอา ห้างจ๊างห้างม้า เปื้อตี้จะมาสู้รบ ปรบมือตี้เมืองปาวิน แต่ว่ามาเถิงตี้นี่จบลง วันนี้ฟังกั๋นต่อในผูกถ้วนตี้แปด ต๋อนตี้นึ่ง ปี้เหมยก่ำลังเข้ามาเน่อ ปี้เหมย ชูศรี บัวใส ไหว้สาเจ้าต้านพระครู เจริญปอนเน่อ ปากั๋นเข้ามาฟังแล้วก็กดแชร์ตวยเน่อ เมตตานิ้วน้อยๆ เร็วๆ งามๆ กดเข้าไปตี้กำว่าแชร์ สระแอ ชอช้าง รอเรือ การันต์นั่นน่ะ แชร์ นี่ ก็เดี๋ยวมันก็จะปิ๊งไปต๋ามหมู่เปื้อนหมู่ฝูงในกลุ่ม จะได้ฟังเสียงธรรมะโดยพร้อมเพรียงกั๋น ต๋อนนี้ไปเจิญทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ฟังน้ำฟังธรรมกั๋นยามนี้ แล้วก็ต๊ายรายก๋านประมาณ 4-5 นาที ก็จะได้อนุโมทนาขอบคุณและเปิดหน้าไมค์อู้จ๋ากับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์และญาติโยมศรัทธาเฮาเป๋นลำดับไปเน่อ เจิญทุกท่านเน่อ ใผเยียะก๋านก็เยียะไป ทำไป ทำอาหารก๋านกิ๋นก็ทำไปเน่อ ไม่เป็นไร เสียงธรรมะเข้าไปได้ทุกที่ ถ้าเราเปิดจิตเปิดใจ๋ฮับ โกนหม้อแก๋งไปตวย โกนข้าวไปตวยก็ได้ กกจิ๊นไปตวยก็ได้ อยู่ในห้องน้ำก็ได้ อยู่ในรถ อยู่ในสวน ในไฮ่ ตี้ไหนก็ได้ ถ้าเฮาเปิดจิตเปิดใจ๋ฮับฟังกั๋นได้ทั่วเถิงเน่อ ณ โอกาสบัดนี้เจิญตั้งอกตั้งใจ๋ฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง จ๋ำจื้อตวยเน่อ ป้ออุ๊ยแม่หม่อน โอ้ ฟังตุ๊ลุงตึงวันนะ เตสน์เรื่องหยังอุ๊ย เอ๊ะ อุ๊ยก็ลืมไปแล้วก็หา นะ ไอ้นี่ใช้ไม่ได้ ฟังแล้วจ๋ำตวย แต่ละเรื่องแต่ละผูก เพราะตลอดเวลามันหลายรูปหลายองค์ ตี้ฟังมาเต๊อะ ฟังตึงวันเน่อตุ๊ลุง ถ้าเฮาแต่งเฮาเยาะย้อนถามไปหน่อย เถิงไหนละ เออ ลืมไปแล้วนะ อันนี้หยอกล้อบ่ได้ มันเป๋นธรรมดา ฟังนัก เก็บเอาพ่องเน่อ บ่ใจ้ฟังผ่าน ผ่าน ผ่านไป ตุ๊เจ้าตั๋วนั้นเตสน์ก็ฟัง ตั๋วนี้เตสน์ก็ฟัง ฟังม่วนดี อันบ่ใจ้หื้อฟังเอาม่วน หื้อฟังเอาสาระ เอาแก่น เอาสาร แล้วก็เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เกียงคำ รุ่งไพโรจน์ ก่ำลังฮับชม เจริญปอนเน่อ ต๋อนนี้ในเฟซบุ๊กก่ำลังไหลเข้ามาโละโละโละ ไหลเข้ามาแล้วบ่ลืมนะ กดแชร์ไปด้วยเน่อ ฮับฟังน้ำฟังธรรมกั๋นก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับแหล่งมาเถิงยังผูกถ้วนตี้ 8 ต๋อนตี้ 1 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา โพธิสัตว์โต ส่วนว่าพระโพธิสัตว์เจ้า ก็ยกไต่เต้าโยธาออกจากนคราเมืองใหญ่ ฝูงหมู่ไพร่อ้างยินดี ฝุ่นผงธุลีมืดกุมอากาศ หุ้มบนบางไต่ต๋ามตางหนาแน่น เสียงจ๊างแสนครางดัง โกดก้องดังทั่วลา ฟังหมู่ม้าแห่นผายเสียง สัตตะสำเนียงเสียงแล่น ปานดังแผ่นพสุธา จักเพตาแตกอา โดยเสียงกีบม้าหลากหลายเหลือ เสียงรถเจือไต่แล่นเหนือปื๊นแผ่นธรณี อันสารถีคนกล้าขับไล่ม้าปาไป สนั่นผืนตะไลโลกธาตุ เสียงอะอูดอะอาดอึงอวน ฝุ่นเป๋นควันฟุ้งขึ้น พับแผ่ปื๊นเมามน เสนา 10 คนแห่งต้าวราช เกิดมาฮ่วมจาติมณีจันทร์ มีจื้ออันบ่แจ้งอยู่ต๋ำแหน่งนาโยธา กำดาบหนาเล่มใหญ่ 7 นิ้วใจ๊ปอดี กว้าง 1 ศอก มีปลาย 4 แห่งนิ้วกี้ คะเนราว 12 เป๋นลวงยาวแห่งดาบ เอาไว้ขนาบฟันคนต๋าย สี่กำไปสี่ลูกหมาก เขาบ่ลำบากกำเอา ยกเหมือนเบาลำฮ้าย เหมือนแม่ญิงยกเปียไฟแกว่งไปมา นำหน้าโยธาเตียวแล่นไปต๋ามแผ่นธรณี หมู่โยธิหาญกล้าอาจกล้ากำหมอกนาฏธนูสิงห์ มุ่งจักยิง ยอหยาดเข้าฟันฟาดศัตรูเป๋นหมวดหมู่ ดูสะพรั่งเตียวกัดกั้งเรียงกั๋น หมู่หอกหันยังผู้ ปานดอกแฉะ ปานดอกแขม ปานดอกแขมลู่แห่งลม ด้ามหอกกลมก๋ำยอก ผ่อป๋ายหอกต้องตะวัน ต้องต๋าหันวูบวาบ หมู่ก๋องดาบตังหมด หันปรากฏไปตังหน้า เหลื่อมวาดว่าแวววาว นุ่งเสื้อขาวแดงแขบ เป๋นถ้อยแถบเหลือกะนะนา ถือผาลาโล่ป่อง มุ่งหมายจ้องฟันแตง สุดต๋าแยงเล็งผ่อ ถัดนั้นหน่อก๋องธนูไฟ หลั่งลามไหลเตียวกว่า หมายมุ่งหน้าย่อยิง ก๋ำธนูสิงห์สะบาย สะปายแรง เสียงก้องแก้งต่อยต๋ามกั๋น โยธาอนันต์อเนก ปานฟ้าเมฆหลั่งลามไหล ตวยกั๋นไปจะจืด ฝุ่นฟุ้งมืดมุงหัว ผ่อบ่หันตั๋วเตียวไต่ ส่วนเต๊าใหญ่หน่อผู้บาน หื้อจ๊างสารตั๋วใหญ่ ส่องแง่ใส่ดาวคำ ป่วงวางต๋ามหลังมัน นายจ๊างนั้นนั่งตางหลัง กวานนั่งยังไปหน้า พระเจ้าหน่อฟ้า ก๋ำธนูสิงห์ ปืนใจ๊ยิงใส่แรง งามป๊นแป๋งภูวนา ขัดสะหลีกั๋นใจ๊ ดำแก้วขึ้นสู่หลังจ๊างแล้ว ขับเตียวจรจากพระนครเมืองมิง เตียวมุ่งดิ่งสู่ดงรี เสียงตุริยะนนตีแหนแห่ เสียงปาดเสียงแส่ เสียงก๋องตี้เป๋นต๋ำนองแห่ก้อง สลับเสียงก้องปี่ซึงแกน เปี้ยปิ้นแหน่นแห่แห่งเจ้า หอยสังเป่าดังวอยวอย เข้าสู่ดงดอยป่าไม้ ก๋องตับใหญ่ผาดงรี 12 อัคโคเพณีกว่าดัน เสียงสนั่นลั่นในดงแผ่นดิน ปอเป๋นผงหยับย้อย สัตว์ใหญ่น้อยป้ายปังเน 3 เดือนปอดีเตียวไต่ ก็พดเมืองใหญ่ปาวิน จอมนรินทร์หน่อเต๊า ก็ปกเป่าสัญญา ยังโยธาจุจอด หื้อหายหิวหอดหิวแรง ก็มีวันนั้นแลนา โสมราชา ส่วนว่าพญาโสมราช ป้อนางน้องนาฏพรหมปัน นับแต่วันกล่าวต้า ก็ตั้งหน้าถ้าฟังความ เมื่อใดจักมาต๋ามกำกล่าว เมินแต่คราว 6 เดือนปลาย คนใจ๊ตังหลายอันอยู่ขอกปัจจันตะ บ้านนอกแดนปารา หันโยธาพระหน่อไท้ เป๋นก๋องตัพใหญ่อนันตา ยกเข้ามาดังอั้น ก็รีบด่วนดันเดินมาไหว้พระราชาธิราช ต๋ามดังมาดหมายใจ๋ ตี้ตั้งเข้าไปสืบข่าว บอกเรื่องราวโยธา เหลือกะนานามาสู่เต้า ได้ฮู้ต๋ามกำจา ก็จุมนุมโยธาอำมาตย์ในผาสาทหงส์พญา มีกลิงกะอำมาตย์จาเป๋นเก๊า พญาเจ้ากล่าวว่า ดูรา หมู่มุขเสนาตุ๊กผู้ บัดนี้เฮาฮู้ข่าวคราวมา ว่ามณีจันตะราชา เดรัวเตียวจอด ยกทัพฮอดแดนเมือง หมู่โย หมู่คะนองเนืองหนีป้าย มุ่งหน้าบ่ายเข้ามา ในปาลาเป๋นอันมาก เขาก็หากอู้จ๋ากั๋นเป๋นเลิกอันยิ่งใหญ่ หื้อเรียกไพร่เจ้าจุม เข้ามาจุมนุมในเวียงไว้ ส่วนหัวเสิกใหญ่หมู่นำปนตังสี่คน อาจอ้างเสนามาจ๊างและรัฐา เสนาเตียวปาตาตี๋นไต่ ตี้กระด้างไว้ตังหมด หื้อกำหนดกระดาษ อย่าได้ประมาทลาสา จักหลบหลีกลาบ่ได้ จักถูกตันตะใหญ่เถิงต๋าย และมีจดหมายแจ้งข่าวไปเถิงกวินตะเต๊าผู้เป๋นหลาน วิเตหะสันฐานเมืองใหญ่ เร่งยกทัพไต่มาพลัน หื้อมาจ้วยกั๋นขนาบฟันฟาดปราบมณีจันทร์ หื้อเถิงอันป้ายก๋านเสร็จโดยง่ายตันต๋า หมู่เสนาอำมาตย์ย่ออภิวาทวันตา ฮับกำพญาเป๋นเจ้า เร่งเร็วเข้าจ้วยกั๋น หน้าตี้ใผมันแบ่งไว้ เขียนหนังสือใจ๊ตุ๊ตา ไปเมืองวิเตหะแผ่นกว้าง หื้อกะแต่งห้างฮักษาเมือง เสียงนั้นเนืองฮ้องเป่า คนตุ๊กดาวตุ๊กปาย ตังญิงตังจายตุ๊กตี้ เข้ามา หื้อเข้ามาลี้ในเวียง สัตตะสำเนียงสถานตุ๊กหมู่บ้าน เร่งกั๋นมา เข้าสู่ปาลาเมืองใหญ่ เหมือนเม่ามดไต่ตังหน บ่อั้นก็เหมือนเมฆฝนบนอากาศ ไหลลวาดเข้ามาพลัน อาวุธใผมันเครื่องฆ่า ดาบคมกล้า หอกธนูไฟ ปืนยิงไก๋หมอกหนาด ไม้เส้ฟาดสายหนัง ผาลาบังมีดพร้า ตุ๊กถ้วนหน้านำมา จุมนุมโยธา ตังสี่หมู่ก๋ำหนดอยู่ ตังสี่หมู่ก๋ำหนดอยู่สงคราม จัดก๋านต๋ามเต้าอ้าง เสนาจ๊างมา เสนาจ๊าง ห้างจ๊างสานตั๋ว จะนานฮบแกว่น เกยขี่แล่นไล่ศัตรู กำสมปานจูจ้วยสร้าง ประดับเครื่องห้างเจียงคาน เลือกคนหาญอาจอ้าง เป๋นควาญจ๊างขี่ตุ๊กตั๋ว ปายบนหัวสูบว่อม ถือธนูพร้อมขอสับ หื้อยกไปกับเต๊าราชเสนาอาจอาจา เร่งประดับประดา บ่ปรึกพราบ โยธากำดาบและธนู ไว้ยิงศัตรูเต๊าราชเสนารถอาจยั่วยาน ใส่อลังก๋านเครื่องยอง งามผุดผ่องสีใส ประดับตุงใจ๋ กวัดแกว่งกระจัดแบ่งเป๋นจุม สั่งจุมนุมพร้อมพราบ จักยกปราบสงคราม เสนาเตียวต๋ามตี๋นไต่ กระพร้อมไว้เหลือหลาย แน่นจดเจื้อวงแวด นับได้ 18 อโขเพณี เถิงยามดียิ่งใหญ่ พระบาทไท้จอมปน สั่งทุกคนมามาด เปื้อหื้อเสร็จขาดสงคราม จักยกทัพต๋ามแบบเบาแห่งกษัตริย์เจ้าแต่โบราณ บ่หื้อเป๋นก๋านหลายคาบ ยกเข้าปราบตังปวง เป๋นทัพหลวงกั๋นกล้า มีก๋องหลังก๋องหน้า ปีกซ้ายขวา บ่ต้องหาต๋ำราเบาแบบ อันเลิกแลบใจ๋ยะสงคราม ยกย้ายต๋ามกั๋นกว่า ก๋องทัพหน้านำปน จ๊างมงคลตั๋วเก่ง ฤทธิเร่ง ห้าวหาญแสนตั๋วสาร จ๊างใหญ่ก๋องทัพมาไล่โตยมา แบ่งกั๋นดาแต่งเข้าก๋องทัพไต่เต้า ต๋ามดินแห่งเมืองปาวินมีมาก เขาอู้ออกปากบ่กลัวภัย ตกขบวนไปไหลหลัง ประดุจดังแผ่นพสุธา จักพินตนาแตกเสียง จ๊างม้าสนั่นแดนดิน บ้านเมืองปาวินจักแตก อาญะแยกเป๋นขจวน โยธาตังมวลพรึบพราบ กำหอกดาบแกว่งกวัดไกว กุมกั๋นไปเป๋นหมู่ฝูงมุ่งหน้าสู่ บ่กั๋วต๋าย ตั้งทัพขยายปีกอา รอฮับท้าโปธิสัตว์ อันจักจัดทัพใหญ่พระหนอไทยหันทัพมา ก็สร้างโยธาทุกหมวด เร่งเร็วรวดตันใจ๋ เมื่อหันตุงใจ๋ทัพเต๊าต๋นปราบดาวปาวิน สนั่นแผ่นดินเตียวต่อสุดเจ๊นต่อ ผ่อหลายเหลือหลังโจทย์เจือกั๋นออก เจ้าก็บอกหมู่โยธา กะห้างดาจ๊างม้า เข้าต่อต้าประจันบาน เสนาญาณรถแล่น กะหมู่แม่นธนูสิงห์ สำหรับยิงล่วงหน้า ทัพเจ้าฟ้ามณีจันทร์ คนจะกั๋นอาจอ้าง ส่วนพระเจ้าโอจ๊างอยู่ก๋องกลาง ก๋ำหนดวางหน้าตี้ ก๋านฮบครั้งนี้มีหลายส่วน 10 คน จายเสี่ยวเจ้าเป๋นก๋องเฝ้าอยู่แมะแฝง โดยก๋ำลังแห่งสามารถแล้ว เต๊าธิราชมณีจันทร์ก็ยกทัพพันโดยด่วน เสียงครึกครวญอึงอ่าง โกศก๋องดังสนั่น จ๊างฮ้องลั่นโกจนา จตุรังคะเสนาพรึกพราบ กำหอกดาบฟาดแตงฟัน เข้าฮบกั๋นรอดต่อหน้า เจื้อจ๊าดกล้าเหมือนกั๋น ยอดดาบฟันฟัดฟาด ต๋ายเมี้ยนจ๊าดลงไป ปะกั๋นไหนก็ฟันกั๋นตี้หั้น เสียงสนั่นนาดปืนไฟ เสียงสนั่นนาปาดปืนไฟ เลือดตกไหลนองหลั่ง หอกแดงหอกแตงตั้งแก่กั๋น ต๋ายอนันต์ ก๋องก่อสูญกั๋นผ่อปัวปัน เสียงดาบฟัน เสียงค้อนตอก เสียงหอกยอก เสียงธนูสิงห์ เสียงอะมอกยิงดังสนั่น ปื้นแผ่นดินลั่นครวญคราง กาละปางเสิกใหญ่ หลบลู่ไล่ฟันแตง เลือดตกแดงทวนตี๋นจ๊าง สองฝ่ายข้างต๋ายลงไป มืดมัวในอากาศ คนซาวโกศฟาดฟันกั๋น เจ้าปาวินผันผะจาก เพราะต๋ายมากกว่าเต้านอนดิน เจ้าป่าวินพ่องก็สู้ พ่องก็แตกลู่ถอยหลัง ก๋องระวังดันยุส่ง แตกเป๋นลงเฟือนไป เสนาจ๊างใส่จ๊างเข้า หลายเติกเต้าผจญ สองฝ่ายโจรจ๊างใหญ่ ดาบฟาดใส่ตัดคอ ตกต๋ายงอดากปื้น เสียงคระครืนปืนไฟ เสียงจ๊างใจ๋แตงผาด ดาบคมกล้ากวัดไกว่ เจิงไพไว ก็รอดเจิงเจ้าจอด คนตะนอนต๋าย เสนาม้าหลายขี่แล่น เสียงหิแห่นก้องสนาม เป๋นสงครามหมู่ม้า ง้าวคมกล้าหล่อนฟัน ฝุ่นเป๋นควันมืดกุม ต๋ายตกลุ่มหลายแสน หัวคอแขวนขา หัวคอแขนขาขาด เพราะถูกดาบฟาดฟันหัน ตั๋วสถานขวางกว้าง ฮบไล่ล้างฆ่ากั๋น มืดต๋าวันย้อนฝุ่น เป๋นตี้ละวุ่นละวาย สาวโกรธใจ๋กั๋นกล้า มุ่งหมายฆ่ากั๋นต๋าย ตกต๋ายหลายเต็มแผ่น จ๊างม้าแล่นยียำ แลโหแหลกขำม้วยมอด ส่วนว่ายอดสิบคนจาย ผู้มีก๋ำลังหลายขนาด อยู่หน้าจ๊างราชมณีจันทร์ หันคนอันนั้นไหลหลั่งปุ้งทะทังเข้ามา หาจอมราชาธิราช เขาก็ฟันฟาดขันแข่ง ด้วยก๋ำลังอันใหญ่ ยับคนได้ปุ้งกับดิน ฟันเจ้าป่าวิน กำร้อยต๋ายยับย้อยเต๋มสถาน หลกต้นต๋าลและต้นเป๊า ดึงโน้มน้าวเอามา หักกับขาแป๋งค้อน ไล่ตุ๊บตอนบุบตี๋ แตกถอยหนีเป๋นหมู่ ใผบ่อาจอยู่หน้ารอมัน ต๋ายตับกั๋นก็มาก ถอยล่นลากกั๋นหนี ในอยู่ในปุรียิงสีนาฏ ปืนไฟฟาดเสียงแฮง อยู่บนก๋ำแปงยิงยอก สายฮ้อนถอกเทปัง เขาบ่ฟังบุบุญนา ต๋ามตวยข้าเจ้าป่าวิน ต๋ายนอนดินพับแวด นับได้แปดอโค มรณะโต มวยม้างนอนไขว่ขวะ นอนไขว่ขวางเต๋มสนาม หมู่เจ้ามณีจันทร์ ต๋ายต๋ามก็มาก มีแต่ศพซากก๋ายกั๋นกอง ต๋ายตังสองฝ่ายข้าง ต๋ายตังม้าจ๊างงางอน กึ่งตึง กึ่งดึงนอนขวางไขว่ เขาก็ยังไล่ฆ่ากั๋น ต๋ามตวยฟันบั่นฟาด ส่วนกลิงกะอำมาตย์ผู้กล้าแข็ง เมื่อนึกว่าฤทธิ์แรงอาจกล้า หลงฮักเจ้าฟ้าพรหมปัน มันเล็งหันดังอั้น ใจ๋บ่มันเกิดโตสา มันก็กำผาลากับดาบ โดยอานุภาพแห่งมัน สองตี๋นยันกับปื้น เหาะปุ้งขึ้นสู่เวหา ลอยไปมาในอากาศ กำดาบฟาดฟันคนต๋ายตากต๋นกับปื้น เขายิงปืนขึ้นไปหา บ่จับก๋ายามันได้ โวยสวะสวยไปมากลางวิหาอากาศ ได้ตี้ฟาดลงฟัน โยธาเจ้ามณีจันทร์ ล้มเต้าดินดะดาวต๋ายหลาย ยามนั้นใจ๋แข็งแรงแห่งเต้าเจ้า หันคนแห้วเหาะลงฟัน คนต๋ายก๋องกั๋นขวางไขว้ เขาก็แล่นไล่ตวยไป โดยรีบไวบ่ละ กลิงคะเขยพญา ก็เหาะปิ๊กมาเอาดาบฟาด หมายจักพิฆาตใจ๋แรง ลือหื้อเลือดตกแดงไหลหลั่ง บ่เป๋นไปดั่งใจ๋มัน หุนบ่ตัน ฟันบ่แม่น ใจ๋แรงแล่นหลบไปมา เปียได้ผาดลากับดาบ โดยอานุภาพแรงดัน จักโดยพลันบ่จ๊า มันก็คว่ำหน้าตกหนอลงมา ตอดก๋ายากับแผ่นละอา ถูกเขาฆ่าจ๋นต๋าย โยธาตังหลายแห่งเจ้า ก็จ้วยกั๋นเป่าหอยสังข์ ส่งเสียงดังโห่ฮ้อง เสียงสนั่นก้องดังไป คนใก้ไก๋ฮู้ข่าวว่ากลิงคะต้านเต้าต๋นต๋าย คนตังหลายก็สะต้านมีความกลัวย้านภูมิ เร่งถอยหนีละโลดละลาด ปานคนเข้ากาดหลากหลายเหลือก็มีหั้นแลนา หนีเข้าเมืองเมืองใหญ่ โยธาเจ้าไล่ตวยฟัน ยามนั้นป้อนางพรหมปันโสมราช หันอำมาตย์หมู่โยธา ป้ายหนีมาดั่งอั้น พญาต๋นนั้นเกียจเหลือใจ๋ เขาหมู่นี้ปานใด กูจักสู้เต้านั่งอยู่เหนือหลังจ๊างซาน หมายประจัญบานฟันฝ่า หื้อวินาศคว่ำหน้าแก่ศัตรูใส จ๊างจูเร่งหล่อ บ่เกรงกั๋วต่ออันใด ส่วนจายแหล่งฮ่วมใจ๋พระบาท หันโสมราชขี่จ๊างมงคล เขาก็เร่งผจญเกิดแน่ ส่วนเจ้าฟ้ามณีจันทร์ สัตตาหันดังอั้น จึงห้ามเขาเหล่านั้นตันตีว่า อย่าราวีเต้าราช หื้อดับเมียนจาติเถิงต๋ายแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนแปด ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ มณีจันทกุมารไขแสง ลำดับมาเถิงยังผูกถ้วนตี้ 8 ต๋อนตี้ 1 ก็ปอเหมาะปอควรแก่กาละเวลา เนื่องจากเวลาเฮามีน้อยเนาะ ก็แบ่งเวลากั๋นไป เพื่อตี้จะได้ตั๊กตายหน้าไมค์กั๋นพ่อง ก็ต๋อนนี้เจริญปอนต้อนฮับเน่อ โยมอัศนัย ผู้หมวดอัศนัย ต้านอนุศาสนาจ๋ารย์ ได้เข้ามาติดต๋ามฮับชมวันนี้ แล้วก็มี อันนี้เป๋นภาษาอังกฤษอ่านบ่ได้ ต้องขอสุมาอภัยเน่อ ครูบาอาจ๋ารย์ตี้จื้อเป๋นภาษาอังกฤษนี่มันจะอ่านยาก แล้วก็บ่กล้าอ่านตวย กั๋วมันบ่ถูก ก็เอาเป๋นว่าขอต้อนฮับทุกท่านทุกรูปเน่อ โดยคารวะ แล้วก็โดยความขอบคุณทุกท่านตวย ซึ่งพระธรรมเตสนาเรื่องราวของมณีจันทกุมารไขแสง ในผูกถ้วนแปดต๋อนตี้ 1 นี้ ก็หลังจากตี้ตึงสอง คือ ตางฝ่ายเมืองป่าวิน แล้วก็เมืองของมณีจันทร์ ได้ฮับราชสาร โดยเฉพาะป้อของพรหมปันแห่งเมืองป่าวิน แล้วก็กลิงกะ ต่างก็บ่ยอมดี ส่งราชสารไป ซึ่งมณีจันทร์โพธิสัตว์เจ้าก็ปรึกษาหารือเหล่าเสนาอำมาตย์เสร็จแล้ว พร้อมใจ๋กั๋นยกทัพ ห้างจ๊างห้างม้า เดินต้าเดินตางมาเมืองป่าวิน ต๋ามกำตี้ป้อพญาโสมราชา ป้อของพรหมปัน พอมาเถิง ตังพญาเจ้าเมือง หรือว่าตังเสนาอำมาตย์เมืองป่าวินฮู้หัน ก็ตั้งฮับมือ ได้เวล่ำเวลาฤกษ์งามยามดีก็ทัพตึงสองประจันหน้ากั๋น ต่างก็สู้รบปรบมือกั๋น ดันกั๋นไปก็ดันกั๋นมา ต๋ายเหมือนกั๋นตึงสองฝ่าย ฝ่ายของป่าวินก็ต๋าย ฝ่ายของเมืองของมณีจันทร์ก็ต๋าย จ๋นกระทั่งตางกลิงกะ หันบ่จับลาย ก็ก๋ำเอาดาบ เอาโล่ เหาะสยองซานขึ้น ไปไล่ฟัน หมู่เสนาอำมาตย์ของมณีจันทร์ฮู้หันก็ปากั๋นแสดงอิทธิฤทธิ์ สู้รบปรบมือกั๋น สุดท้ายกลิงกะต๋าย พอกลิงกะต๋าย เอาละ ต๋อนนี้ สุมาเต๊อะ อู้กำเมืองเฮาก็คือหมู่ลูกน้องป้องป๋ายเสนาอำมาตย์บริวารก็ขี้หดตดหายละ หัวหน้าเมือแล้วนี่ พอหัวหน้าเมือ ลูกน้องก็เริ่มเป๋นโหนๆ ขวางๆ ละ จะสู้ดีหรือจะถอยดี สู้กั๋นไปก็ต๋ายกั๋นไปติ๊กๆ จ๋นกระทั่งไปเถิงป้อพญาโสมราช ป้อของพรหมปันฮู้จาอั้นก็ โอ้ ไหนๆ ก็ไหนๆ ละ อ้าว ต๋ายเป๋นต๋าย ก็ใส่จ๊างออกมาสู้รบ ขณะนั้นเสนาอำมาตย์ของมณีจันทร์หันก็ปากั๋นหลั่งไหลลู่เข้าไปเปื้อจะปราบปราม มณีจันทร์โพธิสัตว์หันใส่ สั่งเบรกสั่งห้ามเสนาอำมาตย์ตังหลายว่า ห้ามเยียะหยัง เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังต่อไปเน่อว่า สุดท้ายแล้วจะปราบปรามอริราชศัตรูได้ก่อ ได้ก่อบ่ได้ จะตกเป๋นเมืองขึ้นของใผ ก้อยติดต๋ามฟังกั๋นไป ต้านสาธุชนญาติโยมตังหลาย ก๋านศึกสงคราม บ่มีใผอยากจะหื้อเกิด อย่างตี้เฮากั๋วกั๋นได้ยินกั๋นน่ะ สงครามโลก สงครามโลกน่ะ มันบ่เป๋นผลดีกับใผผู้ใดตังนั้น ต๋ายเหมือนกั๋น ฝ่ายตี้นำมาปราบก็ต๋าย ฝ่ายตั้งฮับก็ต๋าย เพราะฉะนั้น ต๋ายโดยธรรมชาติดีกว่า บ่ต้องไปสู้รบปรบมือ บ่ต้องไปฉกชิงบ้านใผเมืองใผ อยู่บ้านใผบ้านมัน เมืองใผเมืองมันนั่นแหละดีตี้สุด อำนาจวาสนาบารมี บ่ใจ้อยู่ตวยเฮาไปเต้าต๋าย ต๋ายไปก็บ่ได้ไปตวย เหมือนอย่างก๋านบริหารประเทศชาติบ้านเมืองอย่างหมู่เนี่ย ก็ต้องมีศีลมีธรรม โดยหลักทศพิธราชธรรม อันไหนถูก อันไหนควร อันไหนดี อันไหนบ่ดี บ่ต้องไปหันแก่ลาภยศสรรเสริญนัก เพราะสิ่งเหล่านี้มันเป๋นสิ่งจอมปลอม บ่อยู่กับเฮาเมิน อย่างตี้เกยเปรียบเทียบหื้อ ยศถาบรรดาศักดิ์ ทรัพย์สิ่งสลิงคาร ต๋ายแล้วก็บ่ได้ไปตวย แม้กระทั่งหลวงพ่อญาติโยมตังหลาย เครื่องประดับเกียรติยศ เครื่องราช เครื่องอย่างเนี่ย เมื่อเป๋นอย่างข้าราชก๋าน เวลาเปิ้นเป๋น เปิ้นแต่งเครื่องแบบนี่ โอ้ มีตึงบนหัว มีตึงบนบ่า มีตึงหน้าอก มือแหมเนี่ย กำกระบี่แหม อะลุกอะปุก แบกหนัก แบกหนัก หวังได้ สู้รบกั๋นไป แก่งแย่งชิงดีกั๋นไป สุดท้าย ปะทะว่าต๋ายอะ แม้แต่เกษียณออกมาเนี่ย ปลดปล่อยวาง ปลดปล่อยวาง เหมือนธรรมดาเนี่ย มันเบาตั๋วโย่งๆ โธ่ เบาตั๋ว ไปไหนก็สะดวกสบาย ผ่อเหมือนอย่างตี้เขาเปิ้นเอาลงเฟซน่ะ อย่างก็พลตำรวจเอกอย่างชะลอกับอะหยังตี้เป๋นเสือเป๋นหยังน่ะ บ่ใจ้เสือโคร่งนะ เ ป๋นเสี้ยก็คือเป๋นผู้ร้ายคอมมิวนิสต์หมู่เนี่ย คนนึ่งไล่ล่า สุดท้ายมาตึงสองไปปะกั๋นตี้ไหน ปู๊น วัด ไปปฏิบัติธรรม คนตี้ถูกไล่ล่า กลับป๋ายเป๋นมายู้ล้อเข็นหื้อ เนี่ย สัจธรรมเกิดขึ้น แต่ควรจะเกิดขึ้นไว้ตั้งแต่หนุ่มๆ เนี่ย จะไปหื้อมันเกิดขึ้นเมื่อเฒ่าใก้จะถอดเล็บถอดงาหมดละ แต่ก็ยังดีตี้มันเกิดขึ้นอยู่ บ่ได้จองกรรมจองเวรกั๋น ยังมีศีลธรรมมาประพฤติวัตรปฏิบัติธรรมมาปะใส่กั๋นอยู่ อันเนี้ยเป๋นตั๋วอย่างตี้ดีญาติโยมตังหลาย บ่ถ้าไปสู้รบปรบมืออะหยังกั๋น มีอันใดก็อู้กั๋น เฮามนุษย์อู้กั๋นฮู้เรื่อง ถึงแม้นจะอยู่ต่างประเทศ อยู่คนละประเทศ เฮาก็ยังสื่อสารกั๋นด้วยภาษาฮู้เรื่องอยู่ อันไหนตี้ควรบ่ควรก็อู้กั๋นไป ก็ฝากไว้เน่อ กับญาติโยมตังหลายในสารคดี สารคติธรรมเรื่องของมณีจันตะกุมารไข่แสง ก้อยติดต๋ามฟังกั๋นในวันต่อไป ก่ำลังขึ้นผูกแปดอยู่ หมดกั๋นมี 13 ผูกเน่อ ฝากไว้เป๋นข้อคิดกับสาธุชนญาติโยมตังหลายในวันนี้ตวย ก็เข้าสู่โหมดท้ายรายก๋าน เหลือเวลาแถมประมาณสัก 6-7 นาทีเนาะ ก็จะได้อู้ได้จ๋าประสานนามัย ก่อนตี้จะอู้จ๋าประสานนามัยเน่อ ขออนุญาตประชาสัมพันธ์ข่าวสารและอนุโมทนาบุญ กับสาธุชนญาติโยมทั้งตี้สดับฮับฟังจากตางเฟซบุ๊กเฟซไลฟ์ก็ดี ฟังจากตางวิทยุก็ต๋ามเน่อ ก็ตางวัดได้มีโครงการในก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ แล้วก็บูรณะปิดทองหลวงป้อพระเจ้าตันใจ๋ ก็เจิญญาติโยมตังหลายเน่อ มีกุศลจิตเจตนาได้มาร่วมโมทนาบุญตวยกั๋น ต๋อนนี้ก็เจริญปอนต้อนฮับเน่อ มัคนายกพิทยาจารย์ หรือป้อเลี้ยงสุรพงษ์ ปี้อ้ายพงษ์บุญแฮ่ ก่ำลังเข้ามากราบไหว้สาครับผม สาธุอนุโมทนาเน่อ บุญฮักษาเหมือนกั๋น แล้วก็คุณโยมประคำหนุมาน อันนี้เปิ้นแป๋งลูกประคำ โดยไม้อะหยังก็ ไม้มงคลต่างๆ เนี่ย ก็ขอขอบคุณทุกท่านตี้ได้มาร่วมโมทนาบุญเน่อ ต๋อนนี้ความคืบหน้าช่างได้ดำเนินก๋านหุ้มตองจังโกบนปลียอดไปก็เกือบจะเสร็จละ ถ้าฝนบ่ตกวันนี้ก็คงจะเสร็จ ขอบคุณทุกท่าน ใผจะฮ่วมบุญเน่อ ขอบคุณปี้หนานจรัญ ปิยะจันทร์ ดอยซิวเน่อ ร่วมโมทนาบุญเพิ่มเติมมา 2,000 บาทในก๋านซื้อทองคำ อันนี้เฮาจะสร้างเป๋นพุทธปู๋จา ธรรมปู๋จาด้วยทองคำเน่อ ยอดฉัตรเจดีย์ ตี้จะยกขึ้นประดิษฐานอันใหม่นี้ หลังจากตี้เฮาปิดทองแล้ว ส่วนปลียอดป๋ายยอด ก็จะทำเป๋นทองคำ จะได้น้ำหนักเต้าใดก็แล้วแต่บุญบารมีของเฮาเจ้าข้าตังหลายฮ่วมกั๋นเน่อ ต๋อนนี้ได้ 3 บาทป๋าย จะเถิงกี่บาทก็บ่ฮู้ บ่ได้ก๋ำหนดกฎเกณฑ์ แล้วแต่ผู้มีบุญ แล้วแต่เตบุตรเตวดาเปิ้นจะมาฮ่วม ใผจะฮ่วมเป๋นวิ่น ใผจะฮ่วมเป๋นกรัม ใผจะฮ่วมเป๋นหยังก็สุดแล้วแต่จิตเจตนาศรัทธาเน่อ โยมเบญจพร ใจคำ อะหยังนะ ณัฐนันท์ หอมไก๋ หอมไก๋ ไส้อั่ว โอ้ ยังมีเป๋นซาวจื้อ เปิ้นขายเนาะ นี่เนาะ ขายไส้อั่ว เอามาหื้อจิมตวย แล้วจะโฆษณาหื้อ เอาละ ใผจะอู้ จะเอ่ย จะจ๋า ตั๊กตายกั๋นหน้าไมค์เน่อ เข้ามาร่วมกั๋น ป้อเลี้ยงพงษ์เน่อ มาฮ่วมกั๋นสร้างทองคำ สร้างปลียอด ยอดฉัตรทองคำตวย โยมตู่ โยมตู่ตวยเน่อ ฝากบุญบารมีตังลูกศิษย์ลูกหาตวย ร่วมกั๋นสร้างซื้อทองคำ บริจาคเป๋นทองคำ เจริญปอนแม่เลี้ยง โอ้ ช่วงนี้มาครองแชมป์เฮ้ย ฟัง เออ นมัสการ บ่าเดี่ยวนี้นะ ในธรรมนั่นนะ ปะโธ่ อย่างกับเจ้าพ่อเซี่ยงไฮ้อะนะ มันก่ำลังฮ้างจ๊างฮ้างมา อะหยังก็เพลง นะ เพลง ว่าเหมือนเจ้าพ่อเซี่ยงไฮ้ แล้วว่าไปว่ามาเหมือนไซอิ๋วเนาะ ได้ไปเหมือนตุ๊ลุงในวังหั้นเนาะ เหมือน เหมือน ได้ยินเสียงแล้วใจ๋ดีแล้ว แต่ว่านึกว่าอันหยังก็กิ๋นยาแล้วก็บ่ค่อยสบาย เอ้ โอ้ ได้ ยินเสียงต้านนี่ โอ้ ดีอกดีใจ๋ละ สาธุ อนุโมทนาเน่อ เจ้า โทรมาหื้อเป๋นก๋ำลังใจ๋ตวยต้านเน่อ สาธุ บุญปกปักฮักษา สาธุ เตวดาคุ้มครองเน่อ บุญฮักษา เจริญปอน อ้าว สายต่อไป 0817836540 0817836540 กรณีคุณโยมตู่กะ ฟังจากวิทยุแล้วครับ ฟังตางวิทยุก่อน อ้าว สายต่อไปเข้ามา เหลือเวลาแถม 4 นาทีเน่อ 0817836540 โยมปี้เบญจพรเน่อ ขายข้าวอัวใส่ ขายครัวแล้วก็เอามาจ้วยกั๋นเน่อ สร้างบารมีธรรม ตานะบารมี เฮาแป๋งพระเจ้าทองคำเสร็จไปละ ต๋อนนี้ก็จะสร้างยอดฉัตรเจดีย์ทองคำ ไว้เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาเน่อ ปี้น้องตี้เข้ามาตางเฟซบุ๊กเฟซไลฟ์ก็บอกบุญกั๋นไป โอ้ ไอ้เน่งลุกขวายวันนี้ ไหว้สาครับตุ๊ลุง ไท้เมานับแบงก์ อะหยังก็ไปกดกระเป๋า กดอะหยังก็ ลงทะเบียน ไท้ได้ละมัวเมานับแบงก์ วันนี้เข้ามาขวาย เจริญปอน ป้อเลี้ยง บ่มา บ่โทรดีก้า แม่เลี้ยงของ ก๋ำลังใจ๋นะครับ สาธุ แม่เลี้ยงของแชมป์ละ แม่เลี้ยงของแชมป์แล้วอ่ะ โอ้โห ยึดแชมป์ไปละ โอ้ ยึดแชมป์ไปแล้ว ต้านสบายดีเนาะ เออ สบายดี สาธุ สัญญากั๋นไว้เหรอ มีหยัง ละ 4-5 วันดูเนาะ เออ ครับ ครับ สาธุ อนุโมทนาเน่อ บุญฮักษา ครับ ขอบคุณกับป้อเลี้ยงแม่เลี้ยง ญาติโยมศรัทธาเน่อ เป๋นห่วงเป๋นหาม โยมปี้หมอ ปี้หมอมัทนาก็โทรถามอาก๋าน เช็คอาก๋าน ต๋อนนี้ปลอดภัย แต่ก็อยู่ไปฟังไปเรื่อยๆ ไม่มีปัญหา เจริญปอนเน่อ โยมสุภาพ เป๋นใดพ่อง ตาง รจ. ตางเรือนจำต๋อนนี้ ถ้าจะปลดระวางหมดแล้วเนาะ ไอ้โรงบาลสนามไท้รื้อแล้วเนาะ สบายจอยบ่ เออ ร่วมบุญตวยกั๋นเน่อ โยมสุภาพเน่อ ต๋อนนี้จะแป๋งยอดฉัตรเจดีย์ทองคำ ยอดเจดีย์จะทำด้วยทองคำเน่อ ต๋ามก๋ำลังเจตนาศรัทธา อาเน่งบอกโยมแม่ตวยเน่อ ตางเจียงฮายรวบรวมพล ยังบ่ได้ ได้สัก 20 บาทก็ดี เข้ามา 0817836540 เวลาจะหมดแล้วเน่อ เหลือแถมประมาณ 2 นาทีสุดท้าย ตางคลื่นวิทยุก็หายไป หายไป จากไหลเข้าโละโละ ต๋อนนี้ก็เหลือสองรายสามราย ตี้เป๋น FC แฟนพันธุ์แท้ นอกนั้นหายหมด อย่าไปหายกับสายลม มาหำละ อ่ะ หม่อนจั๋นมาตื้อหมด อ่ะ เจริญปอน อุ้ยหม่อนฟังอยู่ สาธุ อนุโมทนาเน่อ เออ หลุดไปละ แม่นจั๋นคำ ได้ยินแล้ว รับทราบพะยะค่ะ จะมีหมู่เนี้ย สี่ห้าคนเนาะ เข้ามาจ้วยกั๋น เออ ไอ้เน่งครับผมแล้วเน่อ ครับผมแล้วต้องเป๋นสัญญาแล้วนะ อ้าว เข้ามาขจายเน่อ เวลาจะหมดแล้ว 0817836540 หายไปไหนกั๋นหมด ลุกเน่อ ลุกเน่อ ลุก ลุกเน่อ จะ 7 โมงแล้ว ลุกเน่อ ไปมอนนับลุกขวาย ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า เออ มาหันละหมู่เดียวกั๋นเนี่ยเนาะแม่เนาะ เออ เอาอู้กับหมู่เฮานี่ก็ปอกั๋นเนาะ มีแม่จันดีเหีย มีแม่ปานีเหีย หม่อนจันคำเหีย ป้อเลี้ยงเหีย ปอเนาะ มันนำโทรเจ้าไผเตื้อเนาะ หมู่เฮาอู้กั๋นก็ม่วนแล้วเนาะ เจ้า เออ ม่วนแล้ว เออ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน ถวายกำลังใจ สาธุ มีห้าคน เอาแล้วเนาะ ดีกว่าบ่มีสักคน มีแม่หม่อนจันคำ ป้อเลี้ยงส่ง แม่เลี้ยงนาง โยมแม่ปราณี สี่สาย โด เตศน์ธรรมหื้อฟังชั่วโมงก่อนนะ มีสี่คนโทรมาหื้อกำลังใจ๋ อันนี้ใผนี่ เบอร์ใหม่ผ่อเหรอ ใผนี่ เจริญปอน ฟัง ตึงวันเน่อ ฟังจากตี้ไหน จากร้อยสี่เจ้า เจ้าอยู่บ้านใหม่ลังก๋าน ฮะ ร่องบ่าแดง บ้านใหม่ลังก๋าน ร่องบ่าแดงเจ้า อ๋อ เออ เออ สาธุเน่อ ฟังตึงวัน เออ ฟังตึงวันก็จ่อมตึงวันเน่อ จะได้ซื้อทองคำนะ เจ้า เออ เจ้า สาธุ อนุโมทนา ร่องหัวแดง สายวันนี้ห้าสาย เอาละ พระเจ้าห้าพระองค์ ปอแล้วเนาะ เวลาหมด หมดเวลา ขอบคุณเน่อตี้โทรหากั๋นโละโละโละนะ ฮับสายปอบ่ตันนะ ห้าคน ห้าสายวันนี้ สาธุ อนุโมทนาทุกท่าน โอ้ มันตังปุ้น ตังเฟซบุ๊กหลายวันนี้ อนุโมทนาขอบคุณทั้งสองเน่อ ตังจากวิทยุ จากเฟซบุ๊ก ตี้สำคัญกราบขอบพระคุณ เมตตาบารมีของต้านผู้อำนวยการสถานีทุกสถานี อันมีสถานีวิทยุวัดฝายหินเป๋นต้น และเจ้าหน้าตี้ช่างเทคนิคทุกท่านเน่อ ตี้ควบคุมดูแลกระจายเสียงมอบถวายเวลาวันนี้ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณรทุกรูปทุกองค์ ญาติโยมศรัทธาสาธุชนทุกท่านเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุวรรณะสุขะพละ เหมือนกั๋นทุกต๋นทุกองค์ ทุกคนทุกท่านเน่อ อายุวัณโณสุขังพลัง